ও চাচি, আর এডে আপাততে এই দুই রুমর মধ্যে অনেক অ্যাটাচ বাথরুমও আছে, কিচেনও অ্যাটাচ ভিতরে আছে। রান্না বান্না গরি মাইয়া লইয়েরে অনে এডে আপাতত থাইত ফারিবেন। অনে শান্তি আপাতত ঘুম যাইত ফারিবেন। যে হদিন পর্যন্ত অনর ঘর কি ন অয়, রেডি ন অয়, এতদিন পর্যন্ত এডে থাকিয়েরে, ইয়ান মধ্যে ফোয়া ছুয়ালি বসবাস গরিবেন। ঠিক আছে না, ইনশাআল্লাহ? আর কিছু জরুরত অইলে অনরাল্লা হাফেজ মোশাররফ সাব, রুহুল্লাহ ভাই, ইতারা কি গরিবো? তদারকি গরিবো, যোগাযোগ গরিবো, ইনশাআল্লাহ। আসলে অলরেডি আলহামদুলিল্লাহ, আঁই জমিদাররে, আঙ্কেলরে 1.5 মাসর ভাড়া অ্যাডভান্স দি ফেলাই। ইতারা আপাতত এডে শিফট গইজ্জে, ইতারা এডে তো অনুপযোগী আসলে পরিবেশ। এডে শুইবার মতো হনো পরিবেশ নাই, ফানি এদ্দুর এদ্দুর। তো তারা যতক্ষণ পর্যন্ত আসলে যত দ্রুত তারারে ঘরগান গরি দিয়া যায়, ইয়ান অইবো তারাল্লা সবচেয়ে এহসান। জি, আসসালামু আলাইকুম রহমতুল্লাহ বারাকাতুহু। অনরা বউত সহযোগিতা গরিয়ের, অনরা আল্লাহ ইন্দি আরামত সাথে বাসাত আইন্নে, সাম্মল ফায়সালা। অনরা যদি তাড়াতাড়ি ঘরগান গরি দন, আঁরা আবার নিজর ঘরত যাইতে ফারি। এহন ইয়ান বউত ডঁর মেহমান অই, মেহনত অই, আর সাহায্য ফাইয়্যি। জি, আবার অনরাল্লা আঁরা বেশি বেশি দোয়া গরি, অনরার মুরব্বি অলল্লাও, কবরবাসী অলল্লা যেন দোয়া ফোঁছার। আল্লাহর ঘর মসজিদ গরি দিয়ন ফান অইবল্লা। অনরা তস গরা ন ফরিবো, আঁরার এই ঘরগানল্লা যদি সে অনরা এদ্দুর আজিয়া এদ্দুর শান্তি আঁরা ইয়ান দি থিয়াইত ফাইজ্জি দিয়ান, আলহামদুলিল্লাহ।